tần khăn là cây cũng đang tần tay tay tụ pi pe pe na cây nữa xe công kê tụ bài am cái này thì bài an nên tổ từ lâm mà xa thì cùng tụ bài an nên tự hồi sinh phan này hồi sinh phan là hạ biến lại như một cái bài an nên cái ti sân nâng kia gần lui cắt khăn hô kỳ giam ta à tao sẽ lấy hạ biến lại thì nạp bài tổ Sudan à tao nạp bài tổ Mỹ à tao nạp bài tổ Saudi thì khăn mình ta ya tai thế chứ nằm ta ya tai là ô cả nữa tôi đo ông gần kỳ gia ni đo gần kỳ gia thế ông to cả mái sang bao hồ lấy hoặc cặn mái sang thì ngại nên chui hạ biến lại thì hô sư phan gì nên nên tan tô một nít xe gặp mọt gây từ lâu một bộ mọt gây rồi hạ biến lại tôi cố ẩn mù ẩm cú ẩn mù thì tôi nằm cú ẩn mù bởi tên tất nâng kia như nên nên tăng tô ẩn mù thì nó không phải táo thì nên tìm mà xa cũng tìm cú ẩn mù nữa nên tai thế này ngại bước về tai thế nó tổ cắm hóng một cú ẩn mù tập thế plus thế thì ca liên yên cả ngọ chuối sao lại thế ca liên yên lại cao ni khăn hữu kia cái nên chuối thế liên yên lại cao ni khăn hữu ẩn mù bởi tại mà thế khăn hữu ẩn mù bởi nên nên bao về ẩn mù về thế bởi nên nên bông phẹt lô như nên hộ căn kia thế nó mai mong chấp bắt certificate sinh nhà mặt cũng thể hầu luôn đó lô kia nhà và thế nên Allah subhanahu wa taala bị riski thế bỏ gạ riski thế từng biết cao tập bài ukama thay cho bỏ gạ riski thế để tăng tiền mẹ thế mà nhớ tập biết chấp bắt cũng thể không bằng ngã nên nơi chi hà sa chỉ lán cũng thể hầu thao ô thao tập bao về thế kia nhà tao về thế căn ô thế tập gần này thế nên massage cũng kể tập bài an ô cần massage cũng thể tâm chín tâm lý căn ô massage thì tâm ẩn mù rồi biết lại massage cũng thể tâm ẩn mù tâm ông này độ lui tâm một tết độ lui tâm ông này độ lưu khăn là thật là nập các khăn ô lần căn lo lần mang play cô lần mang play yun căn nó thật là độ tâm ông này bao lui akia akia nó nên chụp núi con tổ với tâm thở cũng thể tổ chín nó ngóc cơ gẹo được pi sắp có biết cơ ô cái lên núi niệm núi lô núi niệm hôm núi nghĩa là mình nên mình nằm gặp ai mình nằm nằm đi căn và cái tăng massage con cùng môn phải lo nữa nè thì massage nên nên cái là cao cái kia xa ông tội mà tông thì là bộ play thì gặp bởi thế cái do gặp hộp tay không thể ô sao lại thế khăn cao mình ạ mật ra xa phụng nữ xe thì chung vinh thế nên thế là cao cho con vì nó nhật thao là mình nữ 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 nằm lưới căn này xưa lệ nhau biết tai hơn thế vẫn có nhiều mượn lưới học lô học bao to học lô học bao về cái ông tội lên là ngã sala nó tăng tăng như nâng lại bình nên nó nhau cao lý nó cao nợ bằng mới này thì do như tập phèn nó cao bậc cảm này nhá vậy nên chỉ sư phát công tế tôi khăn hôm mà đi xe nó nâng nhờ ngã về thế à căn thì na bộ tạo cái cả não tế thế nên cứ muốn nên lần giờ nên khó xâm gặp nên đây là đây cũng phụng tập bài cứ muốn học biến lại vào tiền tập bài nên để dọc gần năm ẩn mù để không vâng ngay giờ bứ bây thâu ẩn mù bọc cả tập bây giờ lại vào tiền ở về nè phải nên dọc tiền cao thì phải cao risky của tiền cao cái giờ lần gặp anh có khen phải cao risky cái không cần lại là chạy một bài hay là lại bài một kia ta mẹ mười gom được pi phải nên không thể gặp kia mất một cây lô gặp kia nửa trăm đấy là lúa thì gặp cằn nhé còn phải bài lô cứ cái mũ nó phe lô cái cảm ơn từ nãy từ bài cao risky tập biết theo cao ghế là cao gì vậy là cao ông tổ hạt cần nóc cũng đẹp nãy của thế hậu cần nóc nhớ mà nãy như thế tổ là lại đó lo hạt tay một bài lo nên nên cái tổ là nên hậu cần là cái tổ là ai nhớ Allah subhanahu wa taala tổ yết thầy có tổ yết thầy à biết lên Nisia nên po nhau tập khăn gần năm ẩn mù nhau tập Ikhlas kêu Allah Subhanahu Taala nó po hiệp chữa tai gần cái tới ông tội mình nằm nhau mình nằm nhau rồi à biết lại po gần năm nhau nhớ po hiệp nhau cầm tay xa tí ha tay tay từng pí thao nhớ lệ hai tí còn sợ hết nè pí lệ à biết lại nhớ po gần năm hai hàng gang đó nó mực mực lộc nhau nó mực Nisia này nè tân tô po khan nó chụp bro em lại cắt chụp bril lại vừa hơi chụp bril hợp các khan phong lại cắt tinh ngọn nghĩa đi pi nào lại cao gần năm sau gần đi tỷ nên bị phong hơi tụt pi cám giàu nằm nhau hai pi lại po năm tới tụt pi mà lại cắt những năm tới không cần lại cắt những năm tới nhưng mà tổ một tới nhưng mà ăn sáng tới không cần gì nữa đâu hai pi lại cắt những năm tới mà đang nhầm lại cắt những tổ cao ai phải cái tới
ปะเปียนไล่ไล่กัดเนี่ยได้ตุเขาตุสาวสาวมันยลเก่าตัวอาบุตรไทยเยอะมากนั้นอยู่เลยอัลลอฮฺสุบฮานะตะอาลาฮิตอมไทยตอมไทยกับไทยแต่ยันนั้นพอกันนำไทยพอข้ามก็พ้องไล่กัดกันนำไทยแล้วแต่ไปอาบแล้วนะเปียนไล่พอกันนำไทยพอฮิปักปักไปกับไทยยากำตาฮาซาอายัดของอัลลอฮฺสุบฮานะตะอาลาฟิร์มานเลยว่าไม่ยึดตะกินละยึดอัลลอฮฺบัครจาวยึดซุกุมินไฮสุลัยตัสิบงั้นไล่ยันยูฟุยนับปะอัลลอฮฺพอฮิบไงยูฮุปละแต่พอฮิบไงริสกี้กันยูฮองจิมตะอัลปอเคียมันนั่นยูเล่ฮับเปียนไล่ยูฟุยนับปะพอเปียนนั่นตันตู้พอฮิบตะตัวปลักไปกันยูฮิปัสนังปลักฮับเปียนไล่ฮุปละให้นั่นตันตู้พอฮิบไงริสกี้กันยูฮองจิมตะอัลเคียอีอมตาทับเบียตาสอายนี่นะนี่นะทับเบียเลยฮับเปียนไล่ยูปัญญาไปยูปัญญาอัลเลมยูนั่นปัญญาอัลเลมปัญญาคลาสกิยูอัลลอฮ์ سبحانه และ تعالى เพียนั่นวันเราปัญญาไปอุกมาเพียปัญญาตลอดมันเบิกมันตาลไปกูไปยูนั่นจะปอบเป็นยูฮุบกูงะตั้งแต่ยูนั่นไปเขากันนั่นไปงะบิสเนียโอยูตลอดมันไปยูนไปกูยูฮุงะกูตลอดเอ็มบีซียูฮุงะกูลูกคัมเปนีนี่กรมคนนี่กรมคนตีเปียบแลนยุจุปันเต้ามือนำเต้าตัวกล่าวเต้าส่วนเลยแปลคำวันนี้แปลโก้แปลโยนนั่นอยากพูดสัญญาบัตรหมายมุ่งมาถิ่นนะองค์การไม่ตามมึงงับกูไปเนาะโอ้แต่เป็นอยากคิดจะงับมือกระตุ้นโยมึงงับกูเกี่ยวกับท่าเล่มนี้เล่มนี้หัวมือป้อกันนำโยป้อกันนำโยว่าเราป้อนโยโยโยหยิบบัตรสุดที่มีเกิดสัญญาบัตรอันโตฮีงับพูดเอาเพียแต่ปีป้อปะเชื่อใจใจมนุษย์คงอีบอโยนั่นงับเพื่อกันนำนับปานโยผมนี่เสียฮะเปลี่ยนไล่กันนำไงนะก็ป้องปีนึงนำนี่เนี่ยฮะเปลี่ยนไล่กันนำไงยันนั่นกระเท่าเลยไงนี่เท่างะผู้นั่นอ๋อแต่ปีกันนำไงเยอะกับมือไงนักต่อให้เกิดแต่งะผู้ไปเท่าเนี่ยผู้ดำตั้งนานที่เอาแต่สายเกินงะผู้คนนั้นเอาผ่านมานานนั่นงะผู้นะฮะเปลี่ยนไล่จะขั้นเผยผู้ไงเยอะนี่อีนักต่อต่อไงตัวเราไงจะเท่างะนี่เนี่ยว่าเราปนผู้ปนตัวไรก็ได้ยกต่อไงเดินสั้นจะเท่างะนี่เนี่ยก็ย้อนเลยเอาให้ยาบอกเว้มนี่หางานปานงะปังฮอกตุ่มหัวตุ่มปอกปังเอาให้เป็นงะนั่นตุ่มนั่นอ๋อลาตุ่มยานี่เอาให้ยาบอกต่อหางานเสร็จเลยหัดเอ็นยี่ยี่ต่อลาเอ็นอย่างงะก้มยึดเตอร์ไปตะโปรตุ่มปีหักนี่นะฮู้ตาก้มยึดเตอร์น้ำตังฮู้มันจังหับปอกก้มยึดเตอร์น้ำนี่นี่งะงะปนี่นี่เตะงะมันเตะผ่านมาตอมเขานั้นจังหับปอกก้มยึดเตอร์ปังฮอกนี่เตะงะเชี่ยวนี่นี่งะละกูนี่นี่งะนิ่งนี่นี่งะก็เอี๊ยตังผ่านมาตอมเขานั้นนั้นยาวก็ต้องงานงะเลยแต่นั้นเขาคันมือหางานของงานตุ๊ปีเออมาไหนนี่แหละผู้กู้นั่นนั่นกับขั้นผู้กับขั้นไปผู้เถียงงานนั่นนั่นกับต่อเถียงเถียงงานจังเลยอ่ะแต่ปียาไหลบอกขั้นไปเถียงงานเอานั่นเขาสติวิเกตเขาพีเอชดีตัวไรก็ไปผู้เถียงงานเอาไงยาวคิดจังกับไปอ๋อคือย่อการเขาอื่นนำเถียงอ๋อแต่นั้นหากที่คงเถียงขั้นตลอดปีนั่นเป็นนิสัยนั่นกับนำเถียงปะปีไรนึกนำเถียงนั่นนั่นตันโตนั่นจะสาตันเตอร์เล่ปอกนำเทยเป็นเล่ปอกนำเทยมิเซียกนำเทยเยอะริสกี้ไหมตุ้ยนั่นนะไงมันเส้นนี่แหละฮะเปลี่ยนไล่ยาบุพองอาหรับต่อที่ปลายละเตนับไปต่อที่ปลายมิเซียปลายสุดานปลายไล่เนาปัญญาอาหรับกิยาเต้าเตนับไปต่อปลายมเล่นในขมุนต่อปลายต่อปลายมเล่พลอยน้ำพองมเล่เนี่ยขันงะบังต่อปลายกูมันเส้นอยู่เนี่ยขันงะบังต่อปลายกูปลอดติโต้ของกมลไอ้ตบพายตบปลายกูนั่นเกินอ่องนั่นปลอดติโต้นั่นนั่นกมลไอ้ฮอดเอลเนี่ยพอเราเการิสกี้ติอ่องนั่นนู้นเกี่ยวได้เลยคือเนี่ยได้เราง่ะซีฟานเกี่ยวตบไปอ่องนั่นเท่าเลยกมลไอ้นั่นเนี่ยนี่เออเลยลบลุ่นกันนำกับไอ้เขาอย่างนั้นอ่องเขาได้นั่นอ่องปลอดเขากมลเขาซีฟานไปอ่องนั่นเอียมาเท่าเลยนี่แป๊ะนี่วารอนี่ตะกว้างนี่หุ่ยติปอบ่มนี้นี่นะฮะเปลี่ยนไล่เปลี่ยนนี่กันโยนะตําโตยะฮูยะฮูเปลือกันอ้อโยเปลืออย่างนั้นยะไล่ปะอูนั้นคันงะบังตอปลายกูอะตอปลายยูนนั้นสู้เลยอูนั้นตัวกันแกอะตอนตัวนี้ก็อูนั้นคืนนะตัวนี้อูนั้นคืนนั้นยะแต่นั้นติโตนั้นยะอย่าเอานั้นตอติงะผู้เอตะตอมีนะติฮูผู้งะบ่ให้เวริสกีบ่ได้ปอเวริสกีก็ไงแต่นั้นยะคิดจังกังตัวติงะคือยอเท่าเล่มนี้ตะปะอ่ะปีนไล่หูลุยกังหูเจ็ดดาวโดนไล่มันนี่นั่นหุบเหลืออย่างโอ้หุบเบาอย่างโอ้แต่นั้นนุ้ยเสียสมานอันนี้นะขันงะบังเกสว่าเราปนหาเปล่าตัวเปล่าก็ละเอียดนุ้ยให้
ยมนี่ยมนี่นักปะอัตตปะโอ้ฮับปีนแล้วเท่าเลยมนี่ปะกับปีตายเยอะนั้นอัตโตมโปรหกเปล่าอัตโตมโปรรักษาดอลลาร์อัตโตมโปรเปล่าดอลลาร์กับโควิดนี่หนึ่งอ่ะตัวปีนี้แต่ฮับปีนไรพอเท่าเลยมนี่นักปะโอ้เต้าเกี้ยก็แบบไงปียอฮับปีนแล้วยอฮับเต้าเกี้ยแล้วเท่าแล้วเต้าเกี้ยแล้วหิวปีนเบิร์กโปรแต่นั้นเขาไงโอ้แต่นั้นฮับปีนไรแต่ขั้นไปมนิเซียกับนำไงที่ตะเลาแบบปีนั้นนั้นยาวตะไงนั้นนะที่กับนำขั้นโหดกับไอ้เหมือนมนิเซียมาช่วยปลอมนิเซียนี่ตัวสีฟ้านี่ยกเก่ามันสั่นเลยหาเพียนไล่ยบเตะกันน้ำจำเอาเนื้อเตะนักโดตีกันห้องเตะหูกันน้ำโอ้บเตะจูนกันตั้งตั้งแต่จีกันจูนเตะนั้นนั้นกันกันน้ำเตะเยอะเพราะเขาไปลุยเตะแทนกันเพราะเตะจูนกันบเตะนักโดกันเนี่ยไปเตะกี้เยอะเพราะมองเตะแทนกันมันสั่นอยู่แต่สายน้ำปลายเป็นกังดีนั้นอันปลายเก่าปลายยวนสั่นเพราะเขาบุดเจ้าสาวต่อปลายเก่าปลายยวนปกมุนกุนแต่ว่าจำยกกระปานอันนะเว้ยปกปานอันกมุนกุนสนักบอลแล้วว่าพอเป็นเด็กกลางนิกายเยอะสตอดลายเยอะเราแล้วเราเก่าเลยเราเก่าก็ตีเราเก่ากันเนี่ยปานอันเดิมเก่าอันเดิมเราแล้วนั่นนี่คงเตะจูนกับปานอันนั้นกับไม้เว้ยนั่นตีซานเยอะกับเท่าเลยตีไงนั่นนี่กับดำลุยโอ้กันดำมันสั่นเลยฮัตเตียนของเก่าโอ้จึงเปลี่ยนนั่นนี่กับดำลุยซ้อมันก็หกคือเดี๋ยวโอ้ก็ยังไงไงไต่ก็ตัวแกโอ้ไงก็ย่อท่าลมหนึ่งนั้นหนึ่งนำเลยแต่ปียาไหลหมดแกปะอันหัวอีคลาสมือเนื้ออันมือเตะมือในปามเตะปามในสู้เลยงานก็กงกันหนาวของไงนั้นบวกกันหนาวของปลายกันก็ห้องเลยนั้นงานกลักตายของไงเงี้ยงอกลักตายโอ้กับไงไงเยอะก็ใจไงเลยวัวเป็นเสียมล้อหยุดตาคืนนี้เอากับหยุดปลาก็นำในหยุดปลาก็นำเตะบอลโยกับเปียกเกยโยคืนนี้เอาบอลเซียมมันนั่งกับไปลุยเตะแทมเยอะเพราะกันนำไงอย่างนั้นจะนับปีไกลเลยฮะปีอะไรบอกให้กล้าตุนยาให้จิ้วนำกิลำตุนยาขังตัวมองอัลลอฮ์อันนั้นตันโตปอให้กันนำให้แต่เพราะยันไรให้จิ้วขันเกะบังมุนิเซียโอตันโตมุนิเซียอยู่กันนำให้เพราะปีอะไรมุนิเซียนำไงมาการอัลลอฮ์สุภาพหัวตาละอาการฮิบบุญการดิสกีไปเตะยะยันนี้ฮะบาลปอนเลยงับบังงับบิสเนสเดงับบังกะแกงับบังไพลส์เลยงับบังเปิดตัวไพลกิกะงับบังยูเลงับคาวนาเกะความสำคัญจริงๆนี่คือเป็นนิสัยกันนำนั่นเนี่ยปลอดเปลี่ยนไล่นิสัยกันนำเยอะอย่างงับบิสเนสอย่างงับกะแกของไทยเยอะอย่างบิตาของไทยอย่างงับกะแกของไทยเยอะแต่นั้นสีฟ้าต้องงับเป็นนิสัยกันนำนั่นเนี่ยเป็นเกตปะเปลี่ยนไล่เกตปะอย่าอัลลอฮฺสุบฮานะฮูวะตะอาลาเรมนิเซียนั้นตายนิเซียกันนำนิเซียนั้นยกเก่ามันต่างกันนั่นไงอะปีนไล่เตะน้ำอันห้องนี่ไล่หางางปลอมนี่นั่นนกปะโอ้ไงไต่เตี้ยหัวอันไงโอ้พอยันไล่เตะในงัดบังไว้นั่นไงปีนไล่เตะในงัดบังห้องนี่ไล่หางางปลอมนี่นั่นเบาเตะบังปลอกไงไต่ต่อมาหรอกอย่าจำเตะต่อมาอย่าเจ็บปังยุ่ยยุ่ยในงัดบังไงมันพอปีนไล่กับเตะก็ต่อมากันนี่ก็ต่อมากับเตะก็เล่นกันนี่นี่ปะโอ้นี่ก็เล่นนี่นี่ปะโอ้ไงยังไงตายนั่นนั่นงัดบังให้ก็ให้จีบเขาไงยอแต่ตัวขั้นลุ่มลุ่นขั้นโอกียานะอย่าเคียนะอัลลอฮฺสุบฮานุตะลาเปลี่ยนยกกังเบอร์ก็ย้อนยังงับบังหัวงับหัวเชียร์เนาะอย่าอึดติดงับบังหัวโยมนั่นย่าอวัลปีกองเตรียงังกองอวัลปีนิเซนั้นนั่นย่าขั้นเป็นตัวอัลมูตะเลาปีอาตัยมันตัวอัลมูปล้อนั่นกมวนต่างแต่สนั่งเลยไปวิวินาชัยตอนตัวมันจะไปอันตรายก็มันตัวนั้นตัวไปคำยาหรือไปอุกามาก็ไปตุนยานะตั้งอยู่ชัยตอนในสุจุปาเปียวก็ย่อไปกับตุนยานี่สนับบอลแหละเปลี่ยนลายเนื้อโฮสติฟิเคตเนื้อโฮสัญญาบัตรไม่นั้นอย่าเลยอยู่ไปกับไอทีตั้งโตเนื้อผู้กับไอทีหนึ่งอะคอมพิวเตอร์นาวกับเทคโนโลยีกิจใครๆนั้นอยู่งงอะอย่าเลยไปกับบิสเนสการเป็นนิจกรรมตันโตยูฮูยูสนังแล้วก็การเฮโฮสัญญาบันนี่นั่นโดบุงะแต่ปีไปการก็อุกมาเนี่ยสัญญาบันนั่นโดบุงะมันไล่เตียนก็ย่อตัวเตะปลายโกปลายย้อนหัวสลับไปพวกเปียกปลานคอมพิโลฮะต้องมือเปล่าตัวต้องโลกางก็ไปก็อุกมาก็ไปกระตุนยาเปียกปลานตัวเปล่าต้องปะมือต้องมันนั้นจะใช้ตอนยูมิจาบินเนี่ยยูมิจาบินเนี่ยพอฮับปีนแล้วจะอัปปีนันปลอนั้นอยากเทรนิสนังใครหรือว่าเขาต้องเข้าไปอุกมาเกี่ยเขาสัญญาบัตรปานงานเกี่ยสัญญาบัตรในสัญญาบัตรปานงานอิมามเมสเซนต์ต่อไปปลายเขาเปลี่ยนแปลงนำมือปลอเขาเต้า
Nên tao sẽ nhạc bạn bọn nó to thì xô gào to thì mất chiến cái này. Bọn nó mới sẽ nhạc bạn những cái to thì xô gào to thì mất chiến. Tâm tôi sẽ to nhưng mà chả thể nên. Bọn hãy biết lại sẽ to nhưng mà chả thể nên nên. Thì gái gắn cũng phải à nên nó dạo thế. Thì sao nhu, dạo thế ikhlas niết nạp bạc Allah subhanahu wa ta'ala. Bọn nó từ gái sẽ nâng hạ bằng cái bởi lấy. Rizki Allah subhanahu wa ta'ala gã bởi thế tôi ôm tên mẹ thế mẹ bởi lấy. Po không ta gã chồng ngô, po thao. Hà biên lai po về thế kia ya như là bài ưu cả má, như mái vợ kia ya tất cả. Hà biên lai bộ nhô po về nhô căn như là bài các cái tình nha. Hầu PhD, hầu doctor degree, mái vợ như ta căn con nha. Cái do nhô, nhô kia ya ô. Thế nên hà biên lai thì hầu sĩ phát xe tôn mang chụp bà ăn thầy yên hình ấy, dạo thầy nâng. Thì xa nhô thầy, niết lại Allah subhanahu wa ta'ala bởi căn tận bởi kia. Hãy biết là tiền niết thì nên bỏ. Cái không phải vợ. Mà sẽ là cũng chấp bay nhớ. Và cũng muốn muốn tại sao ai đi xe tự bì. Ở gốc lần cũng anh. Tại ai cứ lùi, cũng muốn cứ yếu cứ nên lùi vậy. Chẳng mai bằng bút. Chê. Mình sẽ lên mừng mừng cứu xa con căn dấu tay sai con căn căn tụi nó phải yêu cầu bọn nó phải cái nhiều giống cái căn gây lòng cái căn hô lý hô căn ô bằng quân sụp ngang phi gây tăng tăng nặng bằng nhà say như say kỹ con bằng ốp nghi kỹ ốp nghi bật cái hô lý trái ok bộ phải dạo plan ta hô lý trái ô bọn nó play nó tao đi sang nó bây giờ nó mẹ mới tới căn hô kỹ bây giờ lý bằng cả tao nó về trái mà nó như lại cố xa căn nhá, còn là bảy cái căn gây, căn ngõ căn. Và tập đi, nhập tá cái sai tâm nhập mai tôi năng lại cao từ nay nó một tập bảy cái ní ở bao hồ nào nào sao mà ngã kế này, hậu kế ngã này. Tập đi, tí tụ nên nên. Alhamdulillah Allah subhanahu wa ta'ala bởi cái nên đại si pha na sa lệ dạ không phải và lao bò nhập bướm đấy hồ sơ nhập bát ở hồ sơ nhập bát certificate ở hồ sơ certificate dạ không phải phải lo ở ngõ bò với tàu cá ngõ bò lo tăng một cuốn tập phải nên ta hồ ở tàu ta thao lên him ta gây mà tội thì lại mình cắn nữa ta thao đó lo niết năm ta ta hồ ta gây lại lần niết lâu cao dạo ngại thì bướm về hồ mà tội lại mình cắn nữa sao ta ta hồ niết bảo vệ thao ta hô ở tay như là cao giao ngại cứ vô mình tốt lên mình căng đi bé ta hô ở tổ cao kỳ giam ngã sắc ta hô ta bí vụ bó hạ biến lại bó khăn khăn phê trẻ ta bó vậy bớ do lại tớ không ta nhiên ổ ta bí tế thao lại phải bó nó dạo thì tỏ ngạc bừng nhớ ngạc bừng kì và nó tế thao chụp bay lại Allah subhanahu ta'ala hay bởi đi ski kì tươi tế nên không phải anh lại không phải nó thì bây giờ bây giờ không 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 về về không bỏ lỡ sao mà nó tăng với anh mua sẵn sàng không cần lại anh lần một cái kênh lại anh mua sẵn sàng thao ý ở đáp thao kệ nào hai tay mà nó bỏ như vậy bây giờ là thông ta mới sinh nhạc bạn người này mà ngạc vũ tổ tiếp lại mình căng này hôm ta mới sinh nhạc bạn thì bà tên tổ phải nó bà mình ngạc vũ tại vì tên ngạc vũ hồi giờ gắn nhắc cái chân ngạc vũ hồi giờ gắn kêu vũ nó bỏ về bỏ mình nhớ ngạc vũ mình nhớ tại không phải nên bỏ thì tôi có thể không phải theo câu tôi ăn nó bạc bò mình làm mình tiết miếng tiết miếng xin nó tiết miếng kia là câu tôi ăn nó bạc bò hát tay mong phải à tao gặp trả tay trời mệt cơn gắn tôi tiếp lại mấy căng nào vốn không ta bút chế học cả ok và học cân play cả không cả ok bút chế ở dưới học play cả học cả ở dưới lo hát xa cái làm cửa xa nó cân ưu cả mạng cả ok như anh chồng ủa cũng mát cái cầu cái đấy bây giờ cái chỗ phôi chay mà tao ngạo thì nên chỉ hà sai chừng ní con thì nên nó sẽ thất bại đừng biết nó bên thao cho ba lần ní chỉ hà sai chừng chí con po gạ cái thế lỗi chứ tam tam cô ní nó cứ muốn muốn tập bài tập play Syria play Sudan play Pakistan South Africa sắp sắp chừng ní nó ta lại cao căn đây gì ní phải na đây gì ní ní vô cao tập nó ngại kí tăng po po to về nào play phăng nào play American nào play tăng theo bỏ kia po cả thế thì không tập thao nhớ lần
แล้วต้องตัดเท้าตาบุกซิดมาค่ะนักบอลเลยเริ่มมาตอบแรงบริกรรมอย่างเดียวแต่พี่ปอโยกะเวมาตอบในเยอะเราสุภาพนตลาดจะจะตายใจให้ห่างกันตอนปีไล่หึงตอนปีไล่ฮาซาจะตายใจบอลเราปนต่อห่างกันกักไก่หงิติกุนี้ตอบแรงบริกรรมกุนล้ำตอบไปกูตอบไปกูตาแรงแรงเด็ดตาแต่พี่ปอโยเจจินจีมาเยอะตอบไล่ก็ตอมก็คืนเขาให้ยานั้นหาเปลี่ยนไหลอัลมูแต่ปุ่งตรงกูอัลมูแต่กูเพราะแต่อิคลาสก็ย่ออัลลอฮ์สุบฮานุตะลาเพราะถ้าไอ้ที่เขาลบล้นขันไปให้อ๋อตันโตอัลลอฮ์สุบฮานุตะลาอีปะจะลานไปกระไรอีปะจะลานไปกระไรเพราะภาษาไก่ขันไก่หนึ่งกมลกมลตุ้บปีเก่ากองหนึ่งต่อลงเฟซบุ๊กในลูลูนิเซ่นะเซ่หนังบอลนิเซ่ต่อไปอินโดนีเซียก็ได้ไปรัสเซียก็ได้ไปต่อมาเลเซียก็ได้ต่อสุดานต่ออียิปต์ต่ออะไรๆส่วนนี้ดูตินิเซ่ต่อเฟซบุ๊กก็ย้อนกับท่าของเท้าอังกฤษเท้าเก่งเท้าคอมพิวเตอร์เขายาวเต็มในห้องแต่นั้นใกล้นักมุนนบีฮัสซาชนิดกันอาซาชนิดกายและขั้นต่างๆนะปะกุมารปุ่นต่อไปหาเพียงไรเดียวต่อไปนั่นช่วยเตรียมสั่งเล็กสนังขันหูไปไปบล้ออันโตขันหูตุนยาเตรียมที่สนังแล้วกลับไปกลับไปอุกมาบล้อกลับมาวิกิยาที่สนังอย่างนั้นช่วยหากเปลี่ยนและสนังอย่างนั้นนะตั้งกมลตุ้มปีนักขาดตัวไปอาเคียรัตก็ขาดตุนยาก็ขาดอยากคิดอะไรอย่างนั้นที่เขาเตะเท้าเยอะล้อเลยเตะเท้าเลยเลยหากเปลี่ยนไล่โป้กับนำยูตันโตโป้ที่เพิ่มไล่กัดกับนำนับปะยูพอหากเปลี่ยนไล่โป้กับนำยูไล่กัดกับนำยูตันโตไล่กัดเก่าตัวนับปะโป้ไปโป้ที่ปะบุญกันริสกี้ไปมนุษย์ก็ปล่อยนำนั้นปัจจัยนี้มักสัตว์ก็ปัจจัยขั้นปลายขั้นขั้วตุนยาซ้อมนั้นขั้วตุนยาหาเปลี่ยนขั้นตุนยาซ้อมมันนับปอพม่าอยู่ปอเกิดมนุษย์อยู่นั่นอ๋อปอหาเปลี่ยนไล่ปอพม่าอยู่ปอให้ขั้นนับปะพรมไล่กัดเลยขั้นปะจุโรเอเลือดจุโรเอเลขั้นนับปะพรมไล่กัดหนึ่งปีน่าไล่ปอนับพม่ากันนี้เนี่ยปอไต่ต่อไปอุกมาเท้าอย่างตีท่านเท้าจับบังและปอนับมาเห็นนี่แต่นั้นไปพ้องหลงงี้พ้องไล่กัดเงินงงี้ตุ้ปีนั่นอยากปมมอหรือแบบนี้น่าพอหาปีนั่นไล่กัดมอปอมมอเนาะเงินเก็บฮิปปุ่นกันแบบไงริสกี้แบบไงนิสเซียนอยากการให้ปมมอไงแต่นั้นมักสัตว์คนเตะไปนั้นไงติดไปเพราะเต้นนั่งแหละกับไปเพราะนักอาการที่จังนิกยาสักการงานเต้นนั่งเดินช่วยปลาซาไก่เด็กที่สนั่งแหละหาเปลี่ยนแหละกับไปเพราะน่าเก่าอาการเฮลบื้อละตุนยามนิเซียอาการนี้เท่ากืนกำไรก็กืนกำไรเด็กที่สนั่งหนึ่งช่วยเด็กสนั่งแหละกับไปกี่ว่าอัลลอฮ์กับไปอันโตฮูอัลมูกับเก่าตัวปลาฮีปะตาฮูกับเองกิโยอัลลอฮ์สุบฮานุตะลาตานฮะตัยมุงกุบกาวบลอกาวบายนี่อันโตฮีปะพากันอัลมูนะปะปุจเจกรมปังซากาวกงฮุบไปอาโอตัยนั้นกัดยอมืออัลมูนี่ปานะพาอันโตเปนิเซียนฮุจักเคยะกะงาฮองกาวบายติฮุกันเปนิเซียนเจยอมบะอปะกันเปนิเซียนฮุฟาอิดะห์มกาวตานตุฮุปาลาตุปิกาวฮะเปนไลตะฮุซิฟานอินนั้นท่านโตอัลลอฮ์ سبحانه และ تعالى ให้เป็นไงแต่อีกนะปะฮะฮะกันอุลามะงันอิโอเลชัยคุลอิสลามซักรียาอันซารีกันอุลามะคงละเบิ้งตัวที่กลุ่มมัสฮับอิมามชาฟีชัยคุลอิสลามซักรียาอันซารีซักรียาชัยคุลอิสลามซักรียาอันซารีกัตปานิเซปลอติโตกัตตองเซกันตามมองกัตตามองไล่กันเอาได้ดังก็ปุ่งปุ่งสลานะปุ่งสลาอันโตกระตานได้เซฟเราก็ได้เงาดับปุ่งสลาอันโตกันกะกระตามกระรังกระตามเราให้ตัดเท้ากันอ๋อเราให้ตัดเท้ากันอ๋อ
cần ngại đó nữa, gần cái cần ngại đó nữa, vô cần ngại bước về đi xe hot thao lại cần ngại đó nữa, mà nãy như là cần ngại đi class cái giờ po, tại vì thật tại mà cần tay để cho đi xe tàu loạt thao lại ôm nên nó nạp pin lại một nến nó cật cụ nó gạt ta tàu một bùng sla, bùng sla po thì về cần thao, thế nên hạt pin lại tỉnh ngại cái giờ po nên nên mình đi xe nhau nhau tăng tăng đi xe nhau thao pin nên nó tại vì pin tiền tay thế nó dọc đi xe nhau bà vẫn tạm dừng dài tên sân là Pak Abu Bakar. Abu Bakar ini kena khalifah. Belum itu kena khalifah nan kun kesemua sepuh belum nan jauh ket pihak nau na iya kelang muta gak belum kena hodun toy belum kena sumta kena iya kelang muta nan. Tapi nan kun kesemua sepuh belum ket pihak semua kuda ket pihak bu Umar ket cengal Umar Umar bin Khattab nan khalifah yang kedua Umar cengal Abu Bakar semua belum pihak nan lagi semua belum pihak semua belum pihak ลมดาซาไกชงอลเลอุมัดยังไงเอ้ยผู้ประกาศยังไงเคแล้วน่ะอุมัดหลอกปะตุยหลอกปะตุยผู้ประกาศแต่ปะน่ะบอกผู้ประกาศปะเอาจุ้งไปมาตินะเต้บอกโกงซานได้โกงตินยาสร้างกันทานนั้นทานว่าจะยักลงไหนปล่อยผู้ประกาศนั้นแนวปีหมูนั้นปล่อยนักปักกันเอาไปมูนั้นปกสร้างไปมูนั้นเกาไงจับยินไปมูนั้นสลักจับรถเลื่อใส่ไปมูนั้นไงเก็บบังไปมูนั้นเอี่ยกำลังช็อตแอร์เก็บพับไปมูนั้นปล่อยอุปกรณ์ไม่สร้างผู้อุ้มัดอุ้มัดตบเท้าผู้เปียอุปกรณ์บอกแต่นั้นอุปกรณ์ตลอดมาสร้างปล่อยอย่าอุ้มัดล้วนสู้มูนั้นเลยบ่เฮ้ยไม่กันกันเลยนะให้นั่นสู้ก็ยอมหมดเท่าเลยบุปการเยอะแต่ปีต่างหมู่นั้นก็หมู่นั้นเท่าเกินเลยขนาดบุปการตาโอ้ก็ยอมบุปการคอลิฟ้าที่เต้านั้นมันนักเต้าทั้งเต้าแล้วตุนยานการอิสลามนั่นนะอุมาสู้เลยหมู่สาวงานนั้นให้ผมหมู่เลยว่าเก่าเกินเนาะปัญญาโยมไม่งะเก๋ผมหมู่เลยว่าโยนิเซียมโลสาวงานไกนิเซียมโลกุมซูบมาเนี่ยเป็นลักษณะสปูปล้วนเนาะโยบอยโยมาตาลิโยมชอบเนี่ยไปเกาเงาเนื้อใสกิหัวไปเกาหยุลมิวเนื้อจอก็งามตัวนี้ไปเกาปล้วนหยุลมิววัดขันเอาไปเกาปักขันเอาไปเกาปล้วนหยุลมิวซับจินนี่ไปเกาปล้วนเนี่ยพวกสร้างพวกเกี่ยวไปเกาปล้วนอย่างดาวแล้วกุมซูบไปกุมสปูปล้วนอย่างไงนั่นเนี่ยพวกกระเท้าเกินโยให้อ๋อโลมาซูเลยเว้ยมุกไม่เอ็นตาปิยาตาปิยายอมปักไปกินโยเอ๋อแต่พี่อย่าลืมคือย่อเลือกผู้อบูบักการหนาวนะคือย่อยมูนันปานะแต่นั้นมูนันคานอมาเลยว่าเฮียสาวกางมูนันก็ตื่นอุมาเลยไงเลยสาวกางเกาหกเดือนปานโยเกาตาปานโยมันตาคุณอย่างไรตาคุณอย่างไรอย่างไรเองใช่ไหมแต่อย่างไรเองนี่อย่างบอกบล็อกอุมาสู้ไม่ได้เลยไม่ยังไงนี้ว่าเปลี่ยนไหมเยอะยังต่อไม้ไงนี้น่ะเปลี่ยนไหมเยอะผมว่าเนี่ยว้าหนูงานวีมาเยอะเท่าตัวปลุกทนเนาะเขาบ่าววีนี่เยอะหนูงานวีมีเยอะเลยไงหนูมาไงนี้เลยโตในเบื่ออย่าอุ้มมาคลายตาบุหลายมึงเนี่ยเลยว่าเฮียบุปการฮือในงานไปที่หน้ามาตั้งคอลิฟ้าหัตไตกันเยอะมาหนานี่เลยฮือตัวงานคอลิฟ้าเนี่ยพออัดเดลเซมตื้อตัวลูกวามตัวนั้นเยอะพอสมัยสปูโลว่าฮือเราตุ๊กตาบุนแทนกันตัวนี้ก็พอนตุ๊กตาไทม์ไงมาหน้าเนี่ยเลยอบูบักการงะเปลี่ยนแล้วน้องตาขั้นเป็นนิเซียเท้าบุโมนส้มตาแค่โมนน้องตาเท้าคือแล้วอบูบักการโอ้ตะปีให้เวทเท้าแล้วอบูบักการงะอีนั้นปอได้ปอเวทเท้าก็ย่อปอจะตายอุมาเนี่ยไปอุมาสนั่งปอแล้วอบูบักการตัวน่าไล่แต่นั้นอุมาล้อตุยแต่ล้อตุยนั้นปล้อนั้นยาวนิเซียลาตุนยามไงนี่เท้าเลยอบูบักการนั้นมลัมไม่กันตุ๊ตาแกกันไกไม่กันในงะคอลิฟาให้ไปเท่าอย่างนั้นโป้ไปเท่าโป้ไปเท่าแต่นั้นยังไรกมุนอย่างนั้นอย่างนั้นไปตาไอ้พอต้องคำไปอย่างนั้นโบสลาฮูริสกีโอเกอนั้นให้ไปเท่าโป้ให้เจ้าตายใจมนุษย์ไปเท่ายากรรมตาซาอาซาคิสซอไออิหม่ามอะห์มัดบินฮัมบัลกับทศปัดกล่าวกันMuhammad Ahmad bin Jarir At-Tabari Pau Katasya At-Tabari Hong Yahya bin Ma'in Kalau kan ini Pihak nebai Pihak nesafir nebai Menurutuk sang Hasa sang potong kau Tuh kalau kan ini Melau yau kau Hau nau kau riski Mok opo Hadum kai Ersai Hum takik Bang Osoh Nya Ersai
ปุยยาเป็นมาอินดาวมาอามัดเป็นทำปลาเฮ้ยเฮ้ยน่ะตัวเขาเก่าไงเนาะตัวเก่าเกี่ยบังเขาปลาเตียนเขาโลอามาโลน่าจังอ้อมเหล่าโลโอ้นี่เล่นเล่นน้าวะนี่น่าจังอ้อมเหล่าโลอมเหล่าหัวน้าหัวน้าอ้อน้าอ้อเออใส่เออใส่ยอไงเราให้กุ้งเปรี้ยวให้กุ้งเปรี้ยวพองให้กุ้งเปรี้ยวเท่าเลยพองเปล่าไงแต่เออใส่อัลลอฮฺสุบฮานะตะอาลาเผยกับอิวนจะไปแคดอยู่กับวันเนอร์พองไม่อยู่กับวันเนอร์จะไปแคดนั่นมาเกาหลีอยู่แล้วจะไปแคดนั่นเผยได้เข้าไปบ่เล่นแต่นี่เซมซาฟิร์กล่าวกันตัวถ้าพกสร้างนั่นเออใส่ยาวไกลเยอะยงเก่ากิดบังโอตีนั้นยาเฮือปากินเผยกันยาวให้ได้เข้าไปมั้งแต่สายพอตัวเออใส่ยาวไกลเยอะพอเป็นนู้นได้เข้าไปจะไปแค่นั้นได้เข้าไปบ่เล่นแต่กล่าวกันนี่เซนั้นยังตัวปาเตียนยาวไกลยาวกิดบังโอยาคุณสูบนั่นยาโอ้นั่นมือเปรี้ยมือเกะปามันเปรี้ยงเองให้กันกูไปเท่าอย่างนั้นปอไปเท่าแต่นั้นถ้าเปลี่ยนลายนั้นจะปอเลยว่าไม่ยัตกินละยัจอัลลอฮุมะคอร์จาวยัดซุกุมินไฮสุลายัตสิบกังลายนี่หุ่นปะปอเปียนนั้นตันตุอัลลอฮ์สุบฮานุฮุตอัลละที่เผยปลอกกันยุกนั้นอัลลอฮ์สุบฮานุฮุตอัลละฮิริสให้เบรสกีกันอยู่ห้องติดต่อโอเคยินั้นมันมีใหญ่เอาลุยินั้นอินชาอัลลอฮ์เกี่ยงกันให้แทนนับอะไรไกลไกลเราหารับกันเลยคุบลันตันเตสไอตุปีโฮฟาอิตาตันที่มุสลิมเคียนี้ตานะอามัลบล็อกน้าวเตยอิบัตัดเตยอัตามกูเตยในปื้นเบโฮตัวจนิดิสานยุติอิคลาสกิโยอัลลอฮ์สุบฮานุตะอาลาติตัวยุติตุยปะฮากิกุมเตยเท่าตามติกละปะฮากิกุมยูฮูยูฮูยาวตัวตะลังฮากิกุเตนกูโอดังนั้นดิสานยุติอิคลาสกิโยอัลลอฮ์สุบฮานุตะอาลาติตัวยุติตุยฮากิกุมอัลลอฮ์สุบฮานุตะอาลาตานนบีเตยฮุคานเตยตุยฮองปะฮัมอุลามะอุลามะคานเตยปะฮับินไลเตฮับินไลเตฮุอิคลาสกิโยอัลลอฮ์สุบฮานุตะอาลาตันตัวอัลลอฮ์สุบฮานุตะอาลาฮิตองเวเตยฮุปะกนอมอีต้องไปเตะโฮริสกี้โฮไปบ่อนักไก่อีต้องไปเตะโฮอภิเลติลับนาสางเบอร์เตะโฮปูงาอัตเอาเตะโฮริสกี้กนอบอันโตเฮตตอนึกจอปังซาจำเตะตันยังกุปันอุกมาอิสลามตบ่อนักไก่ยืนนี้ฮะปปนวยฮุลกงฮุลันอีบ่ไหลยืนนันจิฮัสซาปนัสิฮัตอัตเอาฮัสซาอัลมูกุมเตพาเก่านะไหมTapi tentang apa nilai tes I atau miba tapi pang na iboleh ku sanferna o atau tihul kehim jayenen o atau iboleh o Malaysia ni jak bu ngak beng atau ke tehu kemlah o Malaysia ni jak bu ngak beng tetapi peti tau jia cebai lai Allah Subhanahu taala periski ketegai ploh tegai ngak ni tui hong jinji tegai kuasa ti te ngak men tu ploh te kia dan kan nana.อัลลอฮฺสุบฮานุตะอาลามันเปรียกเตยแต่นั้นปอบได้เตยตัวงะบึ้งแต่ตะปีเตยตีโฮตะวักกัลติงงะบึ้งเทโอปะกันเดตะวักกัลงะอัลลอฮฺสุบฮานุตะอาลามันเสร็จแทบวิละเตยขันเปอร์รีสตอรังเกยขันเปอร์ฮะแพงปลายไซแต่นั้นเตยโฮตะวักกัลและกาวอาการนิกิยาห้องสปอบแพงปลายไซเตยงะอินเตยโฮตะวักกัลยันโนเตยไล่และกาวเปอร์บินิอุสฮาตะกาวแต่ปีก็หารับและเราสภานตลาดไปกับยาของสปอร์กับเกินนี่ของสปอร์กับเกินนี่ดังนั้นเตรียมกูเอลมูเตรียมเพิ่งปล้อแนวเตรียมอีคลาสกิโยเราสภานตลาดปล้อเตรียมไล่ของสปอร์กับเกินนี่ตันโตเราสภานตลาดอย่างน้ำเก้าปล้อเราสภานตลาดไปเอลมูเก้าหัดแต่มันก็เอลมูปล้อก็หารับและเราสภานตลาดฮิบไปเก้าฮอกตอนิเซฮองะปูฮอริสกีสัมฟรนาองโตฮิตาวะนะปะอัลลอฮ์สุบฮานุตะอาลาอีนั้นถ้าเป็นไรลำใหญ่ที่หัวสัมซุนอ้อแล้วเกาต้องตายเลยเบอร์ว่าเราปนกะที่ยูทูบนะคอมเมนต์ตรงยูทูบอัตเอาเฟซบุ๊กอัตเอาตรงคานเกาเลนเบอร์อัตเอาตายเกาเบอร์แต่อย่าไรอย่าประการไรช่องหารักกันมาเอาลุลุนเอาแต่หัวเลนละเกาอังโอนนะปะอัลลอฮ์สุบฮานะฮุตะอาลาYahlah dan biaya na chong dan hulan laka bupat nyuhang wa billahi taufiq wal hidayah wassalamualaikum warahmatullahi wabarakatuh.